ప్రేక్షకులందరికీ నమస్కారం. ఆంధ్ర రాష్ట్రానికి వరదలు వచ్చి అప్పుడే 3వ రోజు ఈ రోజు వరకు ఒక్క పైసా ఇది ఇచ్చిన పాపాన పోలేదు మన ముఖ్యమంత్రి. ఎంతసేపు బిల్డప్ చూపించడము, బోటేసుకొని తిరగడం తప్ప ఎవరికైనా ఒక్క పైసా గాని, ఒక్క వాటర్ బాటిల్ నీళ్లు గాని, ఒక్క మెతుకు అన్నం పెట్టిన పాపాన పోలేదు. కనీసం పునరావాస కేంద్రాలను కూడా ఏర్పాటు చేయలేదు. స్టార్ హోటల్ కూడా ఇప్పిస్తానని చెప్తాడు, కానీ కనీసం ఒక పూరి గుడిసెలో కూడా వాళ్ళని ఎవరిని షిఫ్ట్ చేయలేదంటే ఈ ముఖ్యమంత్రి యొక్క బాధ్యత ఎంతవరకు ఉందో మీరందరూ కూడా ఆలోచించాలి. మధ్యలో కొన్ని వస్తూ ఉంటాయి, అవి కూడా పెడితే అవి కూడా యాడ్ అయితే ఎంత వస్తుంది వాటర్ లాస్ట్ లో టాలీ అయ్యిందని నేను ఒకటే ప్రజలందరికీ విజ్ఞప్తి చేస్తున్నా. వాళ్ళల్లో కూడా ఒక వ్యవస్థ ఉంది. గవర్నమెంట్ అంటే వీళ్ళకి ఏమి తెలియకుండా మాట్లాడతారు అనే ఒక ఫీలింగ్ కాదు. నీ గురించి అంతా ప్రజలకు తెలుసు. నువ్వు అనవసరంగా సొల్లు చెప్పకు. కేవలం బిల్డప్ కోసము లైఫ్ జాకెట్ వేసుకొని అటు ఇటు తిరగడము, అధికారులను బెదిరించటము, నువ్వు అది చేయి, నువ్వు ఇది చేయి, ప్రాజెక్టులో నీరెంత వచ్చింది, ఒక గ్లాసు పెట్టుకొని, లేకపోతే ఒక గళ్ళా పెట్టుకొని కోలు, లేకపోతే మీటర్ వేసుకోలు, ఇవా నువ్వు చెప్పాల్సిన మాటలు. వాడిని ఓదార్స్తున్నాడట. ఏంటో బోట్ ఎక్కి చెయ్యి ఊపుకుంటూ తిరగటము, ఇదా ఓదార్పు నీకు? ఏం చెప్పాలి నీకు? వాళ్ళు చూడు ప్రజలు ఎలాగా విలవిల్లాడిపోతా నీళ్ళల్లో వెళుతుంటే, నువ్వేమో బోట్ ఎక్కి లైఫ్ జాకెట్ వేసుకొని నీకు 100 మంది చుట్టూరు జనాన్ని పెట్టుకొని నీ బిల్డప్ ఏంటయ్యా ఇది? ప్రజలకి చేసేది ఏమన్నా ఉందా? నువ్వు అమిత్ షాకు ఫోన్ చేశాడంటే అమిత్ షా ఏదో చెప్తాడట. అమిత్ షా ఇచ్చేవరకు 5 పైసలు నువ్వు పెడతావా అంటే నీ ఖజానా నుంచి 5 పైసలు తీసి ఎవరికి ఇవ్వవు. ఇంతవరకు నీ అంత చెత్త ముఖ్యమంత్రిని ఏ రాష్ట్రంలో కూడా లేడని నేను ఘంటాపదంగా చెప్తాను. ఒకసారి నువ్వే గుండె మీద చేసుకుని ఆత్మవిమర్శ చేసుకో. ముఖ్యమంత్రి ఇంత నీచమా? కనీసం అదిగో ఆ నారిగాడిని అంటేసుకుంటావు, ఇంకొకరిని అంటేసుకుంటావు, అనితని అంటేసుకుంటావు. ఏం పీకుతున్నారు మీరందరూ? పీకిందేమన్నా ఉందా? బోట్ ఎక్కుకొని ఇలా చేతులు ఒప్పడం చూడు. ఒక ఆవిడ పాపం ఎంతో ఇబ్బంది పడతా ఆ వర్షంలో వెళ్తుంటే వాళ్ళకే అంబులెన్సుల దగ్గరికి ఏర్పాటు చేసి వాళ్ళకి బోట్లు ఏర్పాటు చేయటం మానేసేసి ప్రాజెక్టులోనంటే వెళ్ళి కొలవాలంటే ఇంకో జియోగ్రఫీ వాళ్ళని పిలిచి వాడికి వార్నింగ్ ఇస్తావు, నువ్వు పోలీసులకు వార్నింగ్ ఇస్తావు. ఇంతక తప్ప నువ్వు 5 పైసలు ఎవరికైనా న్యాయం చేసావంటే నన్ను ఇంకా ఏం చేసినా నన్ను పాపం లేదు. అంత దరిద్రులు ఇంకెక్కడ కూడా ఈ ప్రపంచం ఉండడు. ఎంతసేపు బిల్డప్. నాకు ఒక విషయం అర్థమైంది. కరకట్ట ఇంటిలోంచి వచ్చేసి కలెక్టర్ ఆఫీసులో తొంగున్నావు. ఎందుకు తొంగున్నావు నువ్వు? కరకట్టను ఈ నివాసంలో కూలిపోతుందని ఎవడన్నా చెప్పాడు కాబట్టి నువ్వు వచ్చి కరకట్ట నివాసాన్ని ఖాళీ చేసి కలెక్టర్ ఆఫీసులో తొంగుని నాటకాలు ఆడుతున్నావు ప్రజల కోసమని. ఎవడక తెలదయ్యా నీ డ్రామాలు. ఇప్పటికి నీకు 45 ఏళ్ల నుంచి నేను చూస్తున్నా, నా చిన్నతరం నుంచి. ఏముందిలే కానీ ఎంతకాలం నడిపిస్తావు? నీకు కూడా టైం దగ్గరకు వచ్చిందేమో, అందుకే ఇలా ప్రవర్తిస్తున్నావు. నిలబెట్టగలిగితే, కొద్దిగా మీరు క్వశ్చన్ పెట్టుకోగలిగితే అప్పుడు కిందకి వచ్చే కొద్ది బ్యాలెన్స్ అవుతుంది కదా. మీరు అందరూ కూర్చొని ఎకానమిక్స్ లో ఇంజనీర్ కూర్చొని వర్కౌట్ చేయండి. నువ్వు చదివిందేమో ఎంఏ ఎకనామిక్స్, నువ్వు ఇంజనీరింగ్ చెప్తావు, సాఫ్ట్వేర్ చెప్తావు, ఇంకొకటి చెప్తావు, జియోగ్రఫీ చెప్తావు, ఫిజిక్స్ చెప్తావు, జువాలజీ చెప్తావు, ఇంకా మొత్తం చెప్పేస్తావు. ఇంకా చెప్పండి ఏం లేదు. వాళ్ళకు కూడా నువ్వు అడ్వైజ్ చేయడమేనా? వాళ్ళు చేసే పని వాళ్ళు చెయ్యరా? నువ్వు మూసుకొని వాళ్ళకి ఏమైనా సాయం చేస్తే చెయ్యి, లేకపోతే అంతా మూసుకొని ఉండు. బాబు గారు, నీ గురించి అర్థమైంది నాకు ఒక్కటే. ఇలాగే ఒక వారం రోజులు తంతు నడిపేస్తావు. ఎవడు దారాడు చూసుకుంటాడు, పోయేవాడు పోతాడు, తిన్నోడు తింటాడు, సచ్చేవాడు చేస్తాడు, పోయేవాడు పోతాడు. ఈ 10 రోజుల తర్వాత మళ్ళా ఎన్ని కన్నీరు తుడుస్తావు. ఇంతగా తప్ప నువ్వు ఎటువంటి సాయం